นี่ก็เป็นภาพบรรยากาศราวบันไดทางขึ้นวัดผาเผิ้ง บ้านม่วงคำ ตำบลนาตาลได้นี่ ราวเลสได้ ทางหน้าก็มีศาลา ศาลาหอคอย ว่าง่ายๆ นี่ นี่คือภาพบรรยากาศในบริเวณวัดถ้ำพระได้ ถ้ำพระ บ้านม่วงคำ ตำบลนาตาลได้ หน้าผา หน้าผา เลี้ยวเข้าไปก็สิเห็นหน้าผาได้ หน้าผาแล้วก็มีพระได้เจินเทินอยู่ นี่ก็คือภาพบรรยากาศในวัดผาเผิ้ง บ้านม่วงคำ ตำบลนาตาลได้ ผู้ข้าปานคำผสมบ่ได้มาเหิงก็ได้นี่ มื้อนี้ได้มีโอกาสเอาภาพวัดวาอารามมาให้เบิ่งมาชม หม่องนี้มีตำนานเด้พี่น้องเอ้ย หม่องนี้มีตำนานเด้ หม่องนี้ ตำนานยายบุญทอนเข้าเมืองบดกันนี่ละ อันนี้ มื้อนั้นมีงานได้ มีงานกฐิน งานอันกฐินเนาะมื้อนะ แต่ว่ายายบุญทอนหายผู้เดียวได้ หายกลางคืนในงานละ มางานกองบุญก็เลยหายได้ ยายบุญทอนหายเข้าเมืองบด คนที่แจ้งให้เขาเจ้ามาส่งได้ เพิ่นว่าให้ฟัง นี่นะคือบริเวณถ้ำทางหน้านี่คือเป็นเมืองบดได้ ยายบุญทอนว่าให้ฟัง คือออกคลิปผู้ข้าได้ว่า ถ้ำผาเผิ้ง หม่องหน้าผานี่คือเป็นเมืองบด เมืองลับแลได้ ที่ยายบุญทอนหายเข้าไปคืนนึง ว่าง่ายๆ คืนนึงได้ มาว่ามาจาว่า มีแต่หม่องเหลื่อมๆ พุ้นเนาะ มีบ้านมีเมืองได้ อยู่บริเวณนั้น หน้าผาพลานหินนี่คือเป็นเมืองบดของชาวเมืองบดลับแลได้ อันยายบุญทอนเล่าให้ฟังในออกคลิปผู้ข้าปานคำผสมอยู่ได้ มื้อนี้เลยเอาภาพบรรยากาศวัดผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล มาให้เบิ่งมาให้ชมได้ อันนี้ก็คือภาพทางขึ้น ทางขึ้น ทางขึ้นถ้ำวัดผาเผิ้งเลยพี่น้อง อันนี้ วัดผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล ผู้ข้ามาประจำในหม่องนี้ มื้อนี้เลยเอาภาพบรรยากาศในวัดถ้ำผาเผิ้งมาให้เบิ่งมาให้ชมได้ นี่คือภาพบรรยากาศในถ้ำเลยพี่น้องนี่ นี่นะถ้ำ ถ้ำผาเผิ้ง ถ้ำใหญ่เลยอันนี้ ถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล คักได้พี่น้องเอ้ย ทิวทัศน์สวยงามได้ ใผจะมาเที่ยวมาชมก็มาได้ บ่ไกลได้จากเต่างอย จากพญาเต่างอยมานี่บ่ไกลได้ จากพญาเต่างอยมานี่ใช้เวลาไม่เกิน 20 นาทีฮอดพี่น้อง